पेन खुलो संदीप गिरेंगे बस अभी मजा आएगा ना भिड़ो। जाएंगे नहीं আচ্ছা দামি যাই গেছে না এই আমনেরা যাইতাম বলে पेन खुलो संदीप गिरेंगे बस पेन खुले जाएंगे देन लगे मैं अरे खुलो दी हम लोग आएंगे खिला दी हमने समझ रहे हो समझ रहे हो आप समझ रहे हो ना जाएंगे ए बेटा ए सुनो আমি যাই এই আর কি হ্যাঁ শুনো কি ভাই আপনার কি সমস্যা আছে শুনো আমি কি কি गिरेंगे बस কিনে দেই देख भाई मजा आया। কিনে দেই दी खुलो दी पेन खुलो दी खुलो दी बेटा पेन আপনার কি সমস্যা আছে ভাই दी की ब्रांड जाएंगे बस আরে ভাই বুঝলাম না ভাই पेन खुलो बेटा এই ভাই এ আপনার কি কোনো সমস্যা আছে না দে কি কি আপনার পছন্দ নাই কেন এই বেটা দে কি ব্র্যান্ড जाएंगे बस আপনার যদি এইসব মন চাই বুঝে আরে না এরম না বেটা তুমি দে जाएंगे না দেম খেলে तुमसे ना हो पाएगा। এই কি বাজে আমি জন্য কষ্ট দাও যা জায়গা দাও স্যার अभी मजा आएगा ना भिड़ो। এই না না এই